배 한 조각, 그냥 달고 시원한 과일이라고만 생각하셨나요? 그런데 이 과일이 기침가래 목건조 기관지 염증을 진정시키고 혈압 피부장까지 도와주는 천연 진정제라는 사실 알고 계셨나요? 배의 가장 강력한 성분은 루테올린입니다. 이 성분은 기관지 점막의 붓기를 가라앉히고 기침 가래목의 칼칼함을 완화하는 데 과학적으로 도움을 줍니다. 그래서 옛 한의서에서도 배는 열을 내려 폐를 부드럽게 한다고 기록돼 있어요. 환절기마다 기침이 오래가는 분들, 미세먼지 많은 날 목이 칼칼한 분들에게 배가 정말 잘 맞습니다. 배의 수분 함량은 무려 85%에서 88%입니다. 여기에 칼륨이 풍부해서 몸속 나트륨을 밀어내 혈압을 자연스럽게 안정시키는 데 도움을 줍니다. 그래서 몸이 붓고 갈증이 심한 날 배를 먹으면 시원해진다는 말이 실제로 맞습니다. 뱃속에는 폴리페놀, 플라보노이드가 가득 들어 있습니다. 이 성분들이 몸속의 활성산소를 줄여 염증 완화, 피부 보호, 피로 회복에 도움을 줘요. 나이가 들수록 피곤함이 잘 안 풀리는 이유는 몸속 염증과 노화 때문인데 배는 이 염증을 부드럽게 낮추는 역할을 합니다. 배에는 식이섬유, 특히 펙틴이 많습니다. 이 섬유들이 장 속을 부드럽게 쓸어내 변비 개선, 장 청소, 복부 팽만 완화에 도움을 줘요. 특히 배의 식감이 아삭한 이유가 바로 이 펙틴이 풍부해서입니다. 그럼 배 어떻게 먹어야 효과가 좋을까요? 생배 그대로 목 기관지 건조할 때 가장 효과 빠릅니다. 배즙 기침 가래목 칼칼함 완화에 매우 좋습니다. 배생강차 기관지 면역력 최고의 조합. 배 스무디 장운동 변비 개선 효과 상승. 단, 당뇨가 있는 분은 과다 섭취 주의하세요. 하루 반 개 한 개 정도면 충분합니다. 배는 그냥 달콤한 과일이 아닙니다. 기관지 수분 염증장 건강을 한 번에 잡아주는 아주 강력한 자연의 진정 과일입니다. 오늘 목이 건조하거나 기침이 오래가거나 몸이 붓고 피곤하다면 배 한 조각 드셔보세요. 몸이 편안해지는 변화를 분명 느끼실 겁니다.